গরেদ্দে ন না? এই যে আইন পাশ গরেদ্দে ন না? ফর্দার আইন পাশ গরেদ্দে, হইলে হইত্তারো না, ইয়ান তো তুঁই হই ন ফারো। আমাদের ইচ্ছায় আমরা কাপড় পরিধান করব, কেউ ডাক দেখার কোনো সুযোগ। মানে তারাত্তে যেইল্লা মনে হইলে কাপড় ফরিবো। হেনে হনো ডাক দিবার হনো সুযোগ নাই। না, এ বাংলার জমিনর শতে 92% মানুষ মুসলমান। তুঁই এনে যেন মনে হঅ এন গরি লেংডা অই নাচো গই, কিন্তু বাংলাদেশত আইন গরিয়েরে হাম ইয়ান গরিবার হনো সুযোগ নাই। তোঁয়াত্তে এনে যেন মনে হঅ এন গরিয়েরে তুঁই, কিন্তু আইন গরিয়েরে তোঁয়াত্তে ফর্দা সেটিং গরা ফইত্তো ন। ফোয়া ইবা এলাকার মেম্বার না, ইতার বোয়া না? এন গালাগালি রোডো। আর এক্কানা দরুদ শরীফ ফরন। সালাতুন ইয়া। মহিমা তোমার অসীম অপার। এই সুন গালত কেলা লই বানি। ফরো না। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম। আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে করি বারে বার, চরণে লুটিয়ে করি বারে বার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম, মহিমা তোমার আলহামদুলিল্লাহ। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। কি বলিব আমি মহিমা তোমার? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। কি হইলাম দে, ফর্দা। হে ফর্দার ওয়াজ হুজুর অল আর গরিত ফাইত্তো ন। ঢাকার মইধ্যে হুজুর উগ্গুয়াই সুদ ঘুষর হতা হইয়ে দে, কমিটির বিরুদ্ধে ফোস্ট দিয়ে দে, হুজুর উদ্দা গায়েব গরি ফেলাইয়ে দে। আঁসা দে ন বইন ফুত। কমিটির বিরুদ্ধে কি দিয়ে দে? আহা। দ্বীনর হতা, হকর হতা এহন আলেম অলে হইবার আর সুযোগ নাই। এ মা বইন অলর ফর্দা। লোজা আইলে অ ভাই, লোজা কজা অইবো দে, মার্কেট কজা অইতো ন। তুই কেন কইত্তার? বউ ছাড়ি দিয়স দে না? আমারে মা, ফোয়া কাঁদত লই, বউয়ে কদে বউত দিন আঁই লই, মার্কেটর দিন তুঁই লও না। দেইক্কো নি, জামাইরে ফোয়া কাঁদত দি। কারণ ইতে কদে বেশ কম অইলে তো আঁরে খাই ফেলাইবো। বউ তো শেষ গরিবো। ইয়াল্লাই ফোয়া ধরাই দিয়ে দে দিনে কারে? জামাইরে ধরাই দি বউ আঁডের দে। মারে মা। এডে 15 দিন্যে 1 মাইস্যা ফোয়া লাইক্যে দে এরি মার্কেটত। এসে হঅ না। লোজাত কি এডে ক্যাশত বুড়া মানুষ বোয়া না? ডেট গেইয়ে দে এইল্যা বুড়া টুড়া ন বোয়ায়। এব্বারে চেয়ারা সাফ অলা, ফরিষ্কার অলা। ইয়ং, এই তো young generation. Young ফোয়া বোয়ার দে 10 দিন্যা, 15 দিন্যা, 20,000, 30,000, 50,000 টিঁয়া দি লাকের দে নাই নিয়া? এই ফুতাইনও জানে, হারে হইল্যা ডাকা ফরিবো, আন্টি, টুনটুইন্যা আফু, ঝুনঝুইন্যা আফু। দেখেন, এইটা বিদেশেত্তুন, এত্তুন আইন্যে, ওত্তুন আইন্যে, এইল্যা আইন্যে। কাপড়টা দেখেন, চেহারা দেখেন, কাপড়ের চেহারা হদে যেইল্যা সুন্দর, এর থেকে আপনার চেহারা আরো বেশি সুন্দর। অইয়ে নি হঅ ভাই? বউয়ে উইতে জামাইয়ে হদ্দে কি কাপড়র প্রশংসা গরের না বউঅর প্রশংসা গরের? না শেষ পর্যায়ে বউত দোঁয়ারা ফরের হইতে ন। ন বুঝো? ভাইজান হদে ভাবির কথাটা শুনে মনটা জুড়িয়ে গেল, নম্বরটা দিয়ে গেলে আরো ভালো হতো। এ ফুতের ফুত বিদেশ গেইয়ে গই, ওই ফোয়া ইবা দে আইয়েরে বউ লই গেইয়ে গই। হাম অইয়ে নি হঅ? এইল্যা অদ্দে হঅর হঅ। এসে হঅ না। জামাইয়ে কল দি ফুছার লদ্দে হদে তুঁই হডে? হদে নীলাচলর ফোয়া ইবা আঁই লই গেইয়ে গই দে। তোঁয়ার ডেট শেষ। ডেট অলা ফাই ফেলাই উগ্গো। বুলন না কেন? কিয়া বউ ইবা মার্কেটত যন মানা নাই তো। মার্কেটত যন মানা ন গরে, ইসলামে কিয়রে জবরদস্তি গরি ঘরত চিবি ধরি ন রাকে। বউগরে যুদি গম গরিয়েরে বাঁলা হদুর ফালান নান চেহারা ইয়ান দেহাই ন লই যাইয়েরে এক্কান কি দিতো, মেকআপ দিতো। মুখখান যুদি ঘুরি যাইতো, ফোয়াগুন আর দেইখতো না, খারাপ মাইন্ড গইত্তো না। এসে হঅন নি? হ্যাঁ? খবরদার। আল্লাহ হেফাজত গরক। বড় গরি হন। কঠিন টাইম আই গেইয়ে গই। ফোয়াছা তোরা মস্কারি গরদ্দে না, আঁত্তে ডর লার সমন্বয়ক বুলি। আজকাল সমন্বয়ক হইলেও ডর লার। যেতে যিন্দি যার ইন্দি শুধু যুদ্ধ চলেদ্দে, যুদ্ধ। কুঁড়ি কুড়ই ফইয্যন্ত হইজ্জা বাজাই দিয়ে, কুঁড়ি অল। ইতারা হদ্দে, সারা দেশত দুনিয়ার জিনিস বেক দাম বাড়ি গেইয়ে, আঁরা কস্তাত আই গেই। এত মিন্নত গরি ফিছদি সাপ্লাই দিয়েরে। 60 টিঁয়ার জিনিস ইবা 20 টিঁয়া দি আর গলাই ন ফারিদ্দে ভাই। মুসিবতত ফরি গেই। আল্লাহ অনরারে এক্কানা সামনে আইবার তৌফিক দওক। আমিন হইদে লড়িবার লাই। ইন্দি বই থাইবার লাই ন। আর এক্কানা ইক্কা আইয়ো ভাই। হরকতে বরকত লইলে গুনাহ মাফ অয়। ইয়ান কি দেওয়ার আঁরে? হ্যাঁ? আস্তাগফিরুল্লাহ। লা হাওলা ওয়ালা কুওয়াতা। সালাতুন ইয়া আল্লাহ আঁরা বেয়াগ্গুনরে কবুল গরক। আমিন। অনত্তু হনো বিরক্তি লার নি? ফর্দা। ফর্দা বড় ডঁর জিনিস। ফর্দানশীন গরি যুদি ন চলে, তইলে গোডা সংসার ইয়ান জাহান্নাম। ঠিক। গোডা সংসার ইয়ান কি? বড় গরি হঅ না। আঁর রসুলে হঅদ্দে, ও বা, বিয়া তল তাইলে খিয়াল গরো, বিয়া গরি ফেলাইতোন তো শেষ অইয়্যে। বিয়া ন গরো দে গুনরে হইদ্দে। রসুলে পাকে হঅদ্দে চাইরগান জিনিস চাইয়েরে বউ আইন্যো। হয়ান? এডের মইধ্যে 1 নম্বর অইলদে, বউগো ধার্মিক আছে নি, আল্লাহওয়ালা আছে নি, ফাঁচ ওয়াক্ত নামাজ কালাম ফরে নি? নামাজ কালাম ধার্মিক আছে নি? ইয়ান চাইয়েরে আইনতো অইদিন 1 নম্বর। তারফর আর দিক আরেক্কান আছে। ইয়ানর খবর কিয় লইয়্যে না? যাই মত্তর আগে বউ ইবারে গম গরি চাদ্দে, চেয়ারান ফটফট্যা আছে নি? টিঁয়াও ন দে দেন নি? অইছে হন নি? ইয়া কোরবান আইদ্দে ন? যুদ্ধ ন কুরাইয়্যে? ওরি অলে ফাতলে ফাতলে বউ উনে ফান, ফান, ফান উগ্গা চাবাই গালের ইন্দি মাজাত দিয়েরে, আদা দিয়েরে। আঁর বিয়াইয়ে মনে অদ্দে ফরি গেইয়্যে ফাল্লা। মারে মা আবুল হোসেনর ফোয়ারে গরু উগ্গা দিয়ে দে এতর। বউরে উনাই দেদ্দে। আবুল হুসাইনর ফোয়ারে অউরর বাড়িত গরু উগ্গা দিয়ে দে এতর। সোলামাইন্নারে অউরর বাড়িত ছঅল উগ্গা দিয়ে দে, অবুক আঁড্ডি ন বাজের। এই সোলামাইন্নার অউরর বাড়িত ছঅল উগ্গা দিয়ে দে, আঁড্ডি ন বাজের, আবুল হুসাইনর অউরর বাড়িত গরু উগ্গা দিয়ে দে এতর। উন উনার দেখারে। বউরে। খোদার লানত তোর উদ্দি। তোর মা কি ফেডত লইয়েরে ছঅল ন খায় না? শীতকাল আইলে মাইয়াফোয়া অলর উগ্গা আড্ডা অই যায়গই। আঁই সচরাচর গেরাম দে গেরামর ওয়াজ গরি দি। এই যে অবস্থা চলের, উগ্গোর উগ্গো হঅদ্দে, মারে মা, ঢুঁই ফিডে মানে শীত ফিডে এরি। ঢুঁই ফিডে হয় দে না? ইবারে কি ফিডে হয়? শীত ফিডে। লজ দিয়েরে খাইবেল্লাই। আর মলা, মলারে কি হয়? হ্যাঁ? মোয়া। হে মোয়াল্লাই বুলি, শীত ফিডেল্লাই বুলি, হত হাজার সংসার ভাঙি গেইগই। ছঅলল্লাই বুলি কোরবাইন্নে, হত হাজার সংসার ভাঙি গেইগই। হনো কেউ যদি শরীয়তর ফতোয়া অনুপাতে, হনো কেউ যদি অউরর বাড়িত্তুন আঁরে শীত ফিডিয়া মোয়া দিয়া ফরিবো, ছঅল দিয়া ফরিবো, অউরর বাড়িত্তুন গরু দিয়া ফরিবো, জোর গরি আনিয়েরে ইবা জরাইয়েরে খাইয়ে, ফরিবার ইয়ানল্লাই হারাম অই গেইয়ে গোস্ত গুন। ওবা বুঝত আইস্যে না? ফরিবার ইয়ানল্লাই গোস্ত গুন, মোয়া গুন, মলা গুন, শীত ফিডে গুন কি অই গেইয়ে গই? হারাম অই গেইয়ে। মহব্বতে দিলে দক গই, ইবা উগ্গা চাপ্টার। মহব্বতে দিলে দক গই। মইশখালী গরুবগাড়া এক্কান মাহফিলত যাইর। গরুবগাড়া। আঁর মিক্কা চাই থাকো, হনো মিক্কা ন চাইয়ো। মইশখালী গরুবগাড়া এক্কান কিয়ত যাইর? তো বাঁশখালী দি যেত্তে যাইর আঁই 2টা বাজে ভাত খাইয়েরে গাড়ি লই বার অই গেইয়ি গই। হলে বেহলে ফেঁসে টেঁসে তৈলাদ্বীপ ব্রিজর আগদি এক্কান ক্লাব আছে। অইছে হন নি? ইন্দি যাইতে যাইতে 2:45টা মতো বাজের। আঁই তো ইক্কে যেত্তে যার গাড়ির আঁই বাম সাইডে ন বসি নে। অইছে হন নি? হন সাইডে? আঁই আতিক্কে গেঁডি ঘুরাইতে ক্লাবর মাঢো উজু চোখ গেইয়ে গই। দে একজনরে একজনে, "ও ভাই, ভাতর চামিচ দি বাইর গর।" হডে? ক্লাবর মাঢত। হদুয়ে দে মোবাইল দি ছবি তুলের আর কেউরে উগ্গোরে উগ্গো দে ভাতর চামিচ দি বাইর গর। তো ড্রাইভাররে হইদ্দে, গাড়ি থামছো না, বেগ্গুন ফত্তিন কোরআন হাদিস হবি নে, ইয়ানো আজিয়া লছো না। ইয়ানো মিলাদত লাগিত ফারে তো। অইছে হন নি? ইয়ানো মিলাদত প্র্যাকটিক্যাল ইয়ানো। তারা বাইর গর কিল্লাই এক্কানা ফুছার লছো না। একজনরে যাইয়েরে হইদ্দে খবর ল এডে কি অইয়ে। যাইয়েরে খবর লইল দে ভাই। কিয়র খবর লই হইত ফারো না? ভুনা গোস্ত হম দিয়ে দে। আর দুরুস ন দে দে। দুরুস বুঝো না? ও কুরই বেরি। হ্যাঁ, মোসারা হঅ দে না? একবার ক্লিয়ার আছে দে। মোসারা কুরই বে ন দে দে, দুরুস হঅ দে। মোসারা ইবা ন দে দে, উগ্গোর উগ্গো। আফসোস। অথচ যিবা মাইয়াফোয়ার বাপ, ইবার হইলজাত ফানি আছে না? নাই, নাই। ওবা হঅ না। নাই, নাই। ইবার হইলজাত ফানি আছে না? মেলা ইয়ান কেনে চুবাইবো, সই সালামতে মাইয়াফোয়া ইবা কেনে তুলি দিবো, ইবার উদ্দি কেমন নজর? আর এই সাধারণ হদুয়া আউট মানুষ যাই, ফালতু মানুষ যাই, ফালতু হদুয়া হামল্লাই গোডা বিয়ান কি গরি দিল? শেষ গরি ফেলাইল। শেষ গরি ফেলাইয়ে। আফসোসর বিষয়, রসুল পাকর সুন্নতত্তুন যেত্তে আস্তে আস্তে সরি যাইবেন গই, সংসার ইয়ানত্তুন শান্তি, এক্কান বড় গরি হঅ না। আছে না, আছে না, শান্তি আছে না? গেইয়ে গই তো, গেইয়ে গই তো, গেইয়ে গই তো। শান্তি গেইয়ে গই। বউ অলে হতা উনের না? হতা ন উনের। বউরে হদ্দে ভাত বার, হদ্দে বারি হ গই, হদ্দে কিয়া, হদ্দে হামিন 20 লাখ। নাকত নাফা দিয়ে দিবে, ডাইরেক্ট ওয়ালিং গরাই দি ফেলাইয়ে এক্কেবারে। কিডনি উদ্দো বেচিয়েরে কভার দিত ফারেন না? যেন লইয়স, এন বাজাইয়ে। এই যে হন নি? فضلنا بعضهم على بعض। আল্লাহ একজনরে উগ্গুয়ার উগ্গুয়া প্রাধান্য গরিয়ে। কিন্তু রসুলে পাকে হইয়ে, বিয়া গরিবার টাইমত তুঁই যেদ্দুর, তুঁই মানুষ চাইবা দে এদ্দুর। তুই উরে যেত্তে বেশি ফাল মারি ফেলাইয়স, তইলে হাঁদন ছাড়া আর হনো গতি। এডে 22 তালা বিল্ডিং থাইকতো ন। ফুসের ঘর ছনের ছানি চাটাইর বিছানাত যুদি জামাই বউ দুনুজন সুখে শান্তিয়ে এক প্লেট আছে, ও বিবি তুঁই এক গরাস খ, আঁই এক গরাস খাই। মহব্বতর খানা স্বামী স্ত্রীর। রসুলে পাকে হদ্দে দুনুজনর, স্বামী স্ত্রী দুনুজনর শরীলত যেদুয়া কেশ আছে, এদুয়া জীবনর গুনাহ মাফ অই গিয়ে গই। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। শাহেনশাহে মদিনা। ঈদে মিলাদুন্নবী। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। ওবা বিরক্তি লার না? ইয়াল্লাই ওর বাড়িত চাবাচাবি ন গরিগো, ডুঁই ফিডাইয়া ছঅলল্লাই ফঅল অই ন যাইস গই। ওর বাড়িত ছঅলল্লাই বিয়াই, বিয়াইন, জামাই, বউঅর উদ্দি যুদি অইত্যাচার গরিগোস, বুঝিবে দে হাশরে নশরে শান্তি ফাতি ন। জাহান্নামত জ্বলা ফরিবো দে, জাহান্নামত জ্বলা ফরিবো দে, দুনিয়াত্তুনও শান্তি যাইবো গই, আখেরাতত্তুনও। ইয়ান কিয়ার লাইক্কো? ওবা, ওর ইয়ল। এক্কানা মাইয়াফুয়া অলত্তে হাইচ্চত ইয়ান বেশি। ওর অলে হম মাতিলো, কিন্তু ওর ইয়ে টুকুর টুকুর ফান চাবাই চাবাই বউঅরে মারি দেওয়া দেওয়া দে। এইসে হন নি? অয় নি? আঁর বিয়াই মনে হদ্দে ফরি গেইয়ে ফাল্লা, সোলামাইন্না তার আর ছঅল দি ফেলাইয়ে তো। ছঅল দি ফেলাইয়ে, এই তানা মারি মারি এক্কান সুখর সংসাররে আগুন জ্বালাই দি দিল, হরহ। আছে না? আল্লাহ আগুনত্তুন আঁরারে হেফাজত গরক। মাইয়াফুয়া বিয়া দিয়ার ফরে আর উগ্গুয়া বিয়ার খরচ লাকি ফেলাদ্দে। মাইয়াফুয়া বিয়া দিয়ার ফরে আর উগ্গুয়া বিয়ার খরচ হলত বাজাই দিয়ে। এক ফোডা ফুয়া উগ্গুয়ারে মোবাইল দি তুই এনকা লাগালি, ফুয়া ইবা থাইবো না? বয়স অইতে অইতে ইজারা অই ন যাইবো না? এ দুয়ো গাঁডিলে এডে বিয়াগ্গুন কি ভালা আইয়ে না, এডে লেন্ডা ছবি ন আইয়ে? তুই তো অদর থাইত ফারিবো না? ইতে ইন্দি সঅনত থাইবো, উন্দি ফানি ঝরনত থাইবো। শেষ পর্যায়ে বউ ফালঙত্তুন লাথি দি ফেলাই দিবো ওডা। তো হারামজাদা হত্তুন, ভাই। দরুদ শরীফ ফরো। সাদা মোবাইল লইলে এক ফোডা এক ফোডা ফুয়া অলে কি লাগাইলে? সালাতুন ইয়া। اللهم صل مولانا محمد কোথায় রইলেন দয়াল নবী আমাদেরকে ছাড়িয়া, আপনি ছাড়া কি লাভ হবে এই দুনিয়ায় বাঁচিয়া। اللهم مولانا محمد। আল্লাহ আঁরারে কবুল গরক। যথেষ্ট মানুষ অইয়ে, ভালা লাগিল। লস গরিয়েরে দুই চাইরর হতা হইলেও দরকার না। হরা গরি ন হইদ্দে, কঠিন অই গেইয়ে গই সময়। ঠিক নে? কঠিন অই গেইয়ে গই। খুব কঠিন অই গেইয়ে গই অবস্থা। ইয়াল্লাই লসে লসে যিয়ান হোয়া ফরে চেষ্টা গরির। তইলে উগ্গা সামাইন্য মসরা দুরুসর লাই উগ্গারে উগ্গা ভাতর চামিচ দি কি দে? বাইর গরেদ্দে। আর উগ্গা দেইদ্দে, তোরে ভিডিও গরে হইলাম দে না? ইক্কে খিয়াল গইজ্জো না? খালি জাগান ফুরাই ফেলো, আইচ্ছা, ইক্কে। ইন্দে খাইল্লে লাইকে ধর, ইন্দে কোরআন শরীফ নাজিল অইয়ে দে না, ইজ্জত গরার দে। মেজবান অইলে ফইলা ঠেলা লই ফেলাতি উডো। আরে কাই? সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগানও মদিনা বলো, মদিনাওয়ালার দেশত আশেক যখন যায়, মদিনাত রাখি আইতো চায়। বলো, কলিজাগানও মদিনা লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, বলো, লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন মুস্তফার আতত, বলো, রহমতর চাদর যখন মুস্তফার আতত। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগানও মদিনা। বলো, কলিজাগানও মদিনা। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগানও মদিনা। হইত ন ফারে তারাও যারা আছিল মদিনায়, বলো, হইত ন ফারে তারাও যারা আছিল মদিনায়। মদিনা চাই আইলো নাকি চাই আইলো জান্নাত, বলো, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত। খোদার দুনিয়াত আর চাইবার কিছু নাই, খোদার দুনিয়াত আর চাইবার কিছু নাই। কলিজাগানও মদিনাত। বলো, মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগানও মদিনা। সালাতুন ইয়া। মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লাহ, বলো, মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লাহ। এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই, বলো, এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই, চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই, কলিজাগানও মদিনা। বলো, কলিজাগানও মদিনা। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগানও মদিনা। সালাতুন ইয়া। আল্লাহ আমাদেরকে কবুল করুক। জীবনর গুনাহ মাফ করুক। পঞ্জাগানা নামাজ পড়ার তৌফিক দঅ। ও ভাই অল, যুবক ভাই অল, মুরব্বি অল, নামাজ যদি পড়ে নামাজ, সুন্দর হবে সমাজ। সমাজ। নামাজ ছাড়া বেহেস্তর আশা গরন মানি পরীক্ষা ন দি ফাসর আশা গরন। ইয়াল্লাই নামাজ ইবা ফরা ফরিবোই। এডে হনো ফিরে যদি, ভন্ড ফিরে যদি হয়, আঁই বাজানর জফিল অইবো, নামাজ ফরা ফইত্তো ন। বুঝিবে দে জাহান্নামি চাইতে মনে গইল্লে ইতারে চাইলে যথেষ্ট। ইয়ান দলিল। আঁরা ভন্ডর বিরুদ্ধে হার দম, হার রক্ত। ভন্ডর লগে আঁরার হনো সম্পর্ক নাই। সোজা উত্তর। রসুল পাকরে আল্লায় ডাকি হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, ওই মুরব্বিদেরকে ডাক দেন, যাদের দাড়ি সাদা হয়ে গেল। ওই মুরব্বিদেরকে ডাক দেন, যাদের দাড়ি সাদা হয়ে গেল। এরকম মুরব্বি যদি মারা যায়, কবরে যদি দেওয়া হয়, তাদেরকে আযাব দিতে আমি আল্লাহর শরম লাগে। এরকম মুরব্বি যদি আল্লাহকে না শরমায়, তার থেকে বড় লজ্জাকর আর কিছু নাই। ঠিক নে? ঠিক। সিলফ দঅদ্দে না চা ন দিয়েরে? হতা হদ্দে না? আঁরার ইসমাইল চিশতি তো এক্কেবারে ডেকচিত বাইত গিয়ে গই। আল্লাহ দেখা অনে হইত ফাইত্তাম ন। ঝগড়া বিবাদ সম্পর্কে কিছু বলুন। এতন কি হইলাম দে? আর দুনিয়া। ইতা আছিল হডে ইয়ান ফুছাল্লা শুনো। চা তো। ওই হতা এক্কান আছে দে, ফোয়া উগ্গো রাস্তাত গড়াই গড়াই হাঁদের দে। মানুষ উগ্গো ফুছার দে, ফোয়া তুই হাঁদর কা? হদে আঁর বাফে আঁর মারে ফিডের দে ফোয়া ন দে। হদে তুই হত্তুন আইস্যস? হদে ইয়ান আঁর বাফে খবর লইয়ে না। ইতার হতা অইলে রুনি। ইতা আছিল হডে, আঁই হইর কি? ন, কিয়ত্তুন ফুছার লইতো, ইয়ান হুজুরে হইয়ে না ন হয়। তইলে আইয়ন, যে মুরব্বি অলে দাড়ি সাদা অই গিয়ে গই, এইল্লা বুড়া অলরে আজাব দিতে আল্লায় শরমা হঅ না? মুরব্বি অল দাড়ি সাদা অই গিয়ে গই দে, এইল্লা বুড়া অলরে হবরত দিলে আল্লাত্তে আজাব দিতে শরম লাগে, এইল্লা বুড়া অলত্তে আল্লারে শরমান দরকার আছে না? তইলে দরকার যুদি থাই থাকে দে অয়, ইন্নামাল আমালু বিল খাওয়াতিম, শেষ বালা যার। তইলে বুড়াতিকাল অইলে অ ভাই নামাজ সান ধরি ফেলো, মসজিদত গলইয়েরে একতেদাইতু বেহাজাল ইমামের ফিছদি যাইয়েরে নিয়ত বাঁধি হাতারত যেত্তে গলই যাইবেন গই। আল্লাহ সুবহানাহু ওয়া তাআলা দয়ালু মায়াদার। সিজদা যেত্তে জবিনত লাগাই দিবা, আল্লার জবিন্নান তোঁয়ার ফক্কে সাক্ষী অই যাইবো গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। বেজার গইজ্জে না? আর চা ন আনো ভাই, আঁই যাইবো গই টাইমে। আর এক্কান এক্কে আইয়ো। হ্যাঁ। আইয়ো, আইয়ো। বইয়ো। সালাতুন ইয়া। زندگی ایک راہ ہے، ایک گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے، ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম সালাম ইয়া হাবিবাল্লাহ। ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ সালাতুন ইয়া তইলে আঁই এক নম্বর হইলাম দে ইমান। ইমানর ফরে নামাজ, হঅ না? ইমানর ফরে নামাজ। লাগিবো না? ফরজ ন না? এইসে হঅন নাকি? ফরজ অ ভাই। এক সাহাবী আঁর রসুলরে প্রশ্ন গইল্যো, ইয়া রাসূলুল্লাহ, উগ্গুয়া মানুষ ঘুম গেইয়্যে, এমন ভাবে ঘুমাই পড়লো, মানে দুনিয়ার হনো খবর নাই। কিন্তু নমাজর টাইম যারগই, মানুষ ইবারে হইল্যা গরি ডাইক্কুম? হতা বুঝাই ন ফারি ফাল্লা। উগ্গুয়া মানুষ ঘুম গেইয়্যে দে, এন ঘুম গেইয়্যে, দুনিয়ার কুনু খবর নাই, কিন্তু নমাজর টাইম যারগই, ইবারে হইল্যা গরি ডাইক্কুম? আঁর রসুলে হদ্দে, এক্কান বাড়িত আগুন লাগিলে যেইল্যা মানুষরে কি গরে? ডাকাডাকি গরে, ইয়াত্তুন বেশি জোরে ডাকো ওই মানুষরে জাহান্নামের আগুনত্তুন বাঁচাইবার লাই। বুঝাইত ফারগি নে? এক্কান বাড়িত আগুন ধইল্যে যেইল্যা কি রে মানুষরে, ইয়াত্তুন বেশি জোরে ডাকো ইতারে, ঘুম গেইয়্যে দে ইতারে, জাহান্নামের আগুনত্তুন কি দিবার লাই? বাঁচাইবার লাই। তইলে নমাজ ইবা এত বড় নিয়ামত। সুবহানাল্লাহ। সাহাবায়ে কেরাম ফেডত ফাত্তর বাইন্দি নমাজ ছাইরগে না? আইচ্ছা হঅন নি? ইয়াল্লাই নমাজ লাগিবো। ফরজ। হঅ না? কি? তারপরে হক। তারপরে কি? হক। ওয়ারিশ থকানো ব্যক্তি, ইতার এবাদত আল্লার দরবারত কি অইতো ন? বউত জনে বইন অলে জাগা ন দেদ্দে, ভাগ ন দেদ্দে। মা বাপ মরি গেইয়্যে গই, আর বইন অলর ভাগ ন দেদ্দে ভাই অল এইল্যা বউত আছে। হনো এবাদত নাই, 100 বার হজ গইল্যেও আল্লায় কবুল গইত্যো ন। দলিল। যে ব্যক্তি বইন অলর হক মারিয়েরে খাই ফেলার, বইন অলর হক অল ন দের, এইল্যা মানুষ 100 বার হজ গইল্যেও তার হজ এগুন আল্লার দরবারত কি অইতো ন? বিরক্তি লার না? দলিল। ওয়ারিশ থকানো ব্যক্তির এবাদত আল্লার দরবারত কবুল অইতো ন। আর এক্কান হতা হইলাম দে ইয়ান ফর্দা। আঁর রসুলে হদ্দে ওই বাপ জাহান্নামি, যে নিজের মেয়েকে পর্দার ভিতর রাখতে পারে নাই। আঁর রসুলে হদ্দে ওই স্বামী জাহান্নামি। আইয়ুন বইয়ুন। ইবা আঁরার সাদ্দাম চিশতি না, মারহাবা, আইয়ো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। মেহমান আল্লাহ চেয়ার ন আনে না? আইচ্ছা। কুরসি লাইবো, তুমি নাই না বইস্তো ন। গিয়া হডে আঁরার ওই ইসমাইল হডে, ইসমাইল ভাই হডে? আসসালামু আলাইকুম। ভালা আছো? চেয়ার বাবা, chair, chair. Chair ল, চেয়ার ল, বেরা আঁডর বেতা অইবো নি। ইসমাইল হডে গেইয়্যে গই ভাই? আঁই তসবি গনির। ইসমাইল নাম দি তসবি গনির। মেহমান দঅত দিয়ে দে, খবর ন লদ্দে ন দেহো। চা তো ন ফাইলাম, ন ফাইলাম, হুজুরর চেয়ারও ন ফাইদ্দে। চেয়ার লাইবো, চেয়ার দে। এই, ইয়ান কেন? ইয়া ফুচকা বিয়ার খাই ফেলাইস না? আহা। হতন বাদে দোয়ানি না খাই ফেলা বিছাইস। মৌলানা, ভালো আছে? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তো তকরির শুরু করো। বইয়ুন। এই, আঁর এই সাদ্দাম ভাই, ইন্দি আইয়ুন, জায়নামাজ দঅ। দঅ। ঠিক আছে, ঠিক আছে, ঠিক আছে। এবার আমি দনের খুশবু। পড়বেন না, পড়বেন না। صلاة يا زندگی ایک راہ ایک اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکل۔